हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो ॐ नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ॐ ओम नमो नमो भगवते भगवते वासुदेवाय। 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 ओम नमो भगवते वासुदेवाय। ॐ ओम नमो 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 भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नरं नमस्कृत्य चैव नरोत्तमं नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं देवीं सरस्वतीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भद्रेषु नित्यं नित्यं भागवतसेवया। भागवतसेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती उत्तमश्लोके उत्तमश्लोके भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी। హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ క్లాస్లో మనము శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము పృథు మహారాజు ఆవిర్భవము పట్టాభిషేకము అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయంలో ఈరోజు దాదాపుగా చివరి శ్లోకాలను మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 24వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మహాద్గుణానాత్మని కర్తుమీశః महागुणानात्मनि कर्तुमीशः। మహాద్గుణానాత్మని కర్తుమీశః महागुणानात्मनि कर्तुमीशः। మహాద్గుణానాత్మని కర్తుమీశః महागुणानात्मनि कर्तुमीशः। కస్తావకైస్తావయతే సతోపి कस्तावकैस्तावयते सतोऽपि। కస్తావకైస్తావయతే సతోపి कस्तावकैस्तावयते सतोऽपि। కస్తావకైస్తావయతో సతోపి कस्तावकैस्तावयते सतोऽपि। తేషా భవిష్యన్నితి విప్రలబ్ధో तेषा भविष्यन्ति विप्रलब्धो। తేష్యా భవిష్యన్నితి విప్రలబ్ధో भविष्यन्ति विप्रलब्धो। తేష్యా భవిష్యన్నితి విప్రలబ్ధో तेषा भविष्यन्ति विप्रलब्धो। జనావహ సంక్వమతిర్న వేద జనావహ సంకుతిర్
కుమతిర్న వేద జనావహసం కుమతిర్న వేద మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేష్యా భవిష్యన్నితి విప్రలబ్ధో జనావహసం కుమతిర్న వేద తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహసం కుమతిర్న వేద హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహసం కుమతిర్న వేద. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, వెంకట నరసింహదాసు ప్రభు. హరే కృష్ణ ప్రభు. మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహాసం కుమతిర్న వేద. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మహద్గుణానాత్మని కర్తుమీశః స్థావకై స్థావయతే సతోపి తేసా భవిష్యన్నితి విప్రలబ్ధో జనావహాసం కుమతిర్న వేద. హరే కృష్ణ ప్రభు. చాముండేశ్వరి మాతాజీ, సుధా గరిక మాతాజీ. హరే కృష్ణ. చాముండేశ్వరి. హరే కృష్ణ ప్రభు. మహాగుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహాసం కుమతిర్న వేద. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. మహాద్గుణానాత్మని కర్తుమీశః కః స్థావకైః స్థావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహాసం కుమతిర్న వేద. హరే కృష్ణ. హరే కృష్ణ. గోపీనాథ్ ప్రభు, బాల సరస్వతి. హరే కృష్ణ ప్రభుజీ. నమస్కారం అండి. మహాగుణానాత్మని కర్తుమీశః కస్తావకై స్థావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహాసం కుమతిర్న వేద. ధన్యవాదములు. హరే కృష్ణ ప్రభుజీ. మహాద్గుణానాత్మని కర్తుమీశః
స్థావయతో సతోపి తేషా భవిష్యాన్నితి విప్రలబ్ధో జనావాహాసం కుముఖిర్నవేద. ధన్యవాదాలు పద్మజీ. హరే కృష్ణ. పద్మిని వరదేవి దాసి మాతాజీ, భక్తవత్సల మురారి దాసు ప్రభు. హరే కృష్ణ ప్రభు, ప్రణామాలు. మహాగుణానాత్మని కర్తుమీశః స్థావకై స్థావయతే సతోపి తేషాభ్యవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మహాగుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేస్యో భవిష్యన్నితి విప్రలబ్ధో జనావహంసం కుమతిర్న వేద. హరే కృష్ణ ప్రభు. మంజరి భావ దేవిదాసి మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. మహాద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేషా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేషా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. వైజయంతి దేవిదాస్ మాతాజీ, నారాయణ చౌదరి ప్రభు. హరే కృష్ణ ప్రభు, ప్రణామాలు. మహాత్గుణానాత్మాని కర్తుమీశః కంస్తావకై స్థావయతే సతోపి తేషా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణాం. మహద్గుణానాత్మని కర్తుమీశః కహస్తవకైః స్థావయతే సతోపి తేషా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ ప్రభుజీ. రామాంజని మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. నమస్కారములు. మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేస్యా భవిష్యంతి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మహాత్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేషా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. లక్ష్మీ మాతాజీ, యమున మాధవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మహద్గుణానాత్మని కర్తుమీశః కస్తైవకైః స్థావయేత సతోపి తస్యా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ ప్రభుజీ. మహాగుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తస్యా భవిష్యంతి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ ప్రభు. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మహద్గుణానాత్మని కర్తుమీశః కస్తావకైస్తావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావః సంకుమతిర్న వేద. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. మహత్ మహానీయమగు గుణాన్
గుణాన్ గుణములు గుణములు ఆత్మని ఆత్మను తనయందు కర్తుం కర్తుం ప్రకటించుటకు ఈశః సామర్థ్యము కలవాడు కహ ఎవడు తావకైః అనుయాయులను తావయతే కీర్తించునట్లు చేయును అసతః లేనట్టి అపి అయినప్పటికీ తే వారు అస్య అతని యొక్క భవిష్యన్ కావచ్చును ఇతి అనుచు విప్రలబ్ధః మోసగించును జనుల అవహాసం అవమానము కుమతిః మూర్ఖుడు నవేద ఎరుగజాలడు. భావము అట్టి మహాద్గుణములను కలిగియుండే సామర్థ్యము కలిగిన బుద్ధిమంతుడు అవి నిజముగా తన యందు లేనిచో అనుయాయులు తనను స్తుతించుటను ఎట్లు అనుమతించును? విద్యావంతుడై ఉన్నచో గొప్ప పండితుడయ్యడి వాడవు లేదా మహాపురుషుడవయ్యడి వాడవని ఎవడినైనా ప్రశంసించుట మోసముగాక మరి ఏమిటి? అటువంటి ప్రశంసను అంగీకరించు మూర్ఖుడు అది కేవలము తనకు అవమానకరమేయని ఎరుగజాలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. అట్టి మహాద్గుణములను కలిగియుండే సామర్థ్యము కలిగిన బుద్ధిమంతుడు అవి నిజముగా తన యందు లేనిచో అనుయాయులు తనను స్తుతించుటను ఎట్లు అనుమతించును? విద్యావంతుడవై ఉన్నచో గొప్ప పండితుడు వయ్యడి వాడవు లేదా మహాపురుషుడవయ్యడి వాడవని ఎవడినైనా ప్రశంసించుట మోసముగాక మరి ఏమిటి? అటువంటి ప్రశంసను అంగీకరించు మూర్ఖుడు అది కేవలము తనకు అవమానకరమేయని ఎరుగజాలడు. కృష్ణ. భాష్యము. పృథు మహారాజు దేవదేవుని అవతారము. బ్రహ్మాది దేవతలు ఆ రాజునకు పలు స్వర్గలోక కానుకలను వసిగినప్పుడు ఆ విషయమును నిరూపణ కావించి యుండిరి. అయినను అప్పుడే పట్టాభిషిక్తుడైనందున అతడు
తన భగవల్ లక్షణములను సక్రియగా ప్రకటింపజాలకపోయెను. అందువలననే అతడు భక్తుల స్థుతులను అంగీకరింపజాలకుండెను. ఈ విషయమున కపట అవతారములు పృథు మహారాజు నడవడిక నుండి గుణపాఠము నేర్వవలసియున్నది. దైవీ గుణ రహితులగు దానవ స్వభావులు తమ అనుయాయుల నుండి మిథ్యాస్థుతులను అంగీకరింపరాదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈ శ్లోకము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము పృథు మహారాజు యొక్క ఆవిర్భావము, పట్టాభిషేకము జరిగిన తదుపరి జరుగుతూ ఉన్నటువంటి సంఘటనల్లో, ఎందుకంటే ఇది శ్రీమద్ భాగవతము 4వ స్కందంలోని 15వ అధ్యాయము. ఇప్పటి వరకు 23 శ్లోకాలను మనం చూసినటువంటిది. సో ఈ 24వ శ్లోకంలో అంతకుముందు కూడా 23వ శ్లోకం మనం చూసినట్లయితే అందులో ఆయన అంటే దానికంటే ముందు కూడా 22వ శ్లోకం నుండే పృథు మహారాజు మాట్లాడుతూ ఉన్నటువంటి, ఎందుకంటే ఈ పట్టాభిషేకం జరిగింది. పట్టాభిషేకం జరిగిన తదుపరి ఇక సూతులు, మాగధులు, వందులు ఆయనని కీర్తించడం మొదలుపెట్టగానే పృథు మహారాజు అంటాడు, ఇంకా నేను ఏం చెయ్యలేదు కాబట్టి మీరు నన్ను స్తుతించవద్దు ఇప్పుడే. తదుపరి శ్లోకంలో ఆయన చెప్తారు, సజ్జనులు ఉత్తమ శ్లోకుడైనటువంటి శ్రీకృష్ణుని గుణగణాలను కీర్తిస్తారు, అంతేకాని మరి ఇతరులను కాదు. భక్తుడనేటువంటి వాడు తనకు కలిగిన దేనినైనా ఆ ఉత్తమ శ్లోకుడైనటువంటి కృష్ణుడికే అర్పిస్తాడు అని ఆయన చెప్పినటువంటి అంశాలను నిన్నటి శ్లోకంలో చూసాం. ఆయన చాలా సున్నితంగా సూతులు, మాగధులు, వందులతో, ఓ సౌమ్యులారా, మీరు పలికినటువంటి గుణములు నిజంగా నా యందు ప్రకటితమైన సమయంలో మీరు నాకు ఆ స్తుతులు అర్పింతురు. కానీ ఇప్పుడు మీరు ఉత్తమ శ్లోకుడగు ఆ భగవానుని కీర్తించాలి. ఎందుకంటే ఉత్తమ శ్లోకుడగు భగవానుని స్తుతించు సౌమ్యుడు ఎవడైనా అట్టి గుణములు నిజంగా మరి తద్గుణరహితుడగు మానవుని మాత్రునికి ఆరోపించడు. అంటే దాన్ని వాటిని ఆయనకు మానవుడికి చెయ్యరు అనేటువంటి విషయాన్ని ఆయన చెప్పినటువంటి చూసాం. ఎందుకంటే
దేవదేవుడి యొక్క సౌమ్యులైనటువంటి భక్తులు అనేటువంటి వారు ఎవడు భగవంతుడు కాడు అనేటువంటి విషయాన్ని చాలా చక్కగా ఎరిగి ఉంటారు అనేది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం చూసాం. సో మరి ఇక ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ శ్లోకంలో ఆయన ఇంకా అంటే పృథు మహారాజు అంటూ ఉన్నారు ఇక్కడ, మహద్గుణానాత్మని కర్తుమీశః స్థావకై స్థావయతే సతోపి తేస్యా భవిష్యన్నితి విప్రలబ్ధో జనావహాసం కుమతిర్న వేద అంటూ ఆయన మరి వాళ్ళతో ఇంకా మాట్లాడుతున్నాడు. సూత మాగధ వందులతో ఆయన మాట్లాడుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. ఆయన అంటూ చెప్తూ ఉన్నారు, మరి అటువంటి మహాద్గుణాలను కలిగి ఉండే సామర్థ్యము కలిగినటువంటి బుద్ధిమంతుడు అవి నిజముగా అంటే మీరు ఏదైతే కీర్తించదలుచుకున్నారో ఆ కీర్తించదలుచుకున్నటువంటి విషయాలు, ఎందుకంటే ఒక వ్యక్తి తనలో ఇంకా లేని గొప్ప గుణాలను భవిష్యత్తులో సాధించగలడని భావించి స్తుతించేవారు అతనిలో ఇప్పటికే ఉన్నటువంటి ఆ గుణాలు ఎట్లు అంటే గుణాలు ఉన్నట్లుగా ఎందుకు కీర్తించాలి అంటే ఇంకా లేవు, భవిష్యత్తులో వచ్చేటువంటివి, ఇప్పుడే ఉన్నట్లుగా అతన్ని ఎందుకు కీర్తించాలి? అలా అసత్యమైనటువంటి ప్రశంసలకు మోసపోయిన దుర్బుద్ధి కలవాడు తాను ప్రజల పరిహాసానికి గురి అవుతాడనేటువంటి విషయాన్ని కూడా గ్రహించడు, మూర్ఖుడనేటువంటి వాడు. ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు, వాస్తవానికి మన జీవితాల్లో కూడా కొన్ని సంఘటనల్లో చూస్తూ ఉంటాం, నువ్వు అది చేస్తే ఇంకా గొప్పవాడివి అయ్యేవాడివి అని చెప్తూ ఉంటారు. అందుకే ఇక్కడ చెప్తున్నారు, విద్యావంతుడవై ఉన్నచో గొప్ప పండితుడు అయ్యేవాడివి, వాడివి ఏమీ లేదు ఇప్పుడు, కానీ నువ్వు విద్యావంతుడు ఉంటే చాలా గొప్ప పండితుడు అయ్యేవాడివి లేదా మహాపురుషుడు అనేటువంటిది ఇవన్నీ కూడా వెటకారమైనటువంటి మాటలు కదా మాట్లాడేది. మనం సాధారణ భాషలో వాడుకుంటే వెటకారము అని చెప్తూ ఉంటుంటాం. అంటే అలా అంటుంటే కూడా మూర్ఖుడైనటువంటి వాడు ఇక్కడ అదే చెప్తున్నారు. అలా అసత్యమైనటువంటి ప్రశంసలకు మోసపోయేటువంటి మూర్ఖులు ఎవరైతే ఉన్నారో, దుర్బుద్ధి కలిగినటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వారు నిజానికి ప్రజలు అంటే పొగిడేటువంటి వాళ్ళు వాళ్ళ యొక్క పరిహాసం అని అంటాం కదా, సో ఆ పరిహాసానికి గురి అవుతున్నాము అనేటువంటి విషయాన్ని కూడా వాళ్ళు ఎరుగజాలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. వాస్తవానికి పృథు మహారాజు మరి దేవదేవుని యొక్క అవతారము, బ్రహ్మాది దేవతలు ఆ రాజునకు మరి అలాగే పలు స్వర్గలోక కానుకలను వసిగినటువంటి విషయం ద్వారా ఆ విషయం ఎలాగూ నిర్ధారణ అయింది. బ్రహ్మ కూడా నిర్ధారించాడు, ఆయనలో ఉన్నటువంటి శాస్త్ర సంబంధంగా హస్త రేఖలను చూసి ఆయన నిర్ధారించినటువంటిదే. అయినను ఆయన అప్పుడే పట్టాభిషక్తుడై ఉన్నాడు, ఇంకా ఏమీ కార్యాలను అతడు చేయలేదు. కాబట్టి పృథు మహారాజు ఈ సందర్భంలో ఆయన మాట్లాడుతూ ఉన్నటువంటివి, తనను స్తుతించడానికి వచ్చినటువంటి సూతుడు మాగధుడు వంది, ఎందుకంటే రాజుని ప్రశంసించడం అనేది వారి యొక్క వృత్తి. కానీ ఇక్కడ పృథు మహారాజు ఒక గొప్ప సత్యాన్ని చెప్తూ ఉన్నారు, నేను ఇంకా ఆ కార్యాలు చేయలేదు. మీరు కీర్తించదు కరెక్టే, మీరు మీ ధర్మం అది, మీరు అక్కడ మీ యొక్క ఇదిగా ఆ రాజ్యసభలో మీరు ఉండేటువంటిది మీరు చేయడానికి, కానీ అసలు నేను ఇంకా ఇప్పుడే పట్టాభిషక్తున్నయ్యాను, రాజ్యకార్యాలు ఏవీ చేయలేదు.
కాబట్టి ఆ గుణాలను మీరు నాకు ఆపాదించి అప్పుడే నన్ను స్తుతించడం అనేది సత్యం కాదు. సో దీని ద్వారా ఏంటంటే వాళ్ళ యొక్క స్థుతులను తిరస్కరించడమే కాకుండా ఒక సత్యాన్ని ఏం చెయ్యాలి అనేటువంటి సత్యాన్ని కూడా లోకానికి తెలియచేస్తూ ఉన్నటువంటి. సో ఒక వ్యక్తికి ఏదైనా వచ్చింది అంటే, పదవి కానీ లేదా ఏదో ఒక అవకాశం వచ్చిందంటే అతనిలో అన్ని గుణాలు వచ్చాయని కాదు. ఆయన పదవి అనేటువంటిది గుణం కాదు అని చెప్తుంటారు. కీర్తి అనేటువంటిది కూడా వ్యక్తిత్వం కాదు. మరి ఆ ప్రశంస అనేటువంటిది నిజమైనటువంటి గొప్పతనం కూడా కాదు. ఎందుకంటే ఇక్కడ ముందుగా గుణాన్ని సంపాదించుకోవాలి, ఆ తర్వాతనే కీర్తి వస్తూ ఉంటుంది అనేది ఇంతకు ముందు నుంచి కూడా మనము చెప్పుకుంటూ ఉన్నటువంటిది. సో అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఈ విషయంలో కపట అవతారులుగా ఉన్నటువంటి మిథ్యాచార్యులుగా ఉండేటువంటి వాళ్ళు, కపట అవతారులుగా ఉండి మేమే భగవంతుళ్ళము అని చెప్పుకునేటువంటి వారికి ఈ పృథు మహారాజు యొక్క మాటలు గొప్ప గుణపాఠము అవ్వాలి అని చెప్తూ ఉన్నారు. సో దైవీ గుణ రహితులైనటువంటి దానవ స్వభావులైనటువంటి వాళ్ళు తమ అనుయాయుల నుండి మిథ్యాస్తుతులను అంగీకరింపరాదు అనేటువంటిది అర్థం చేసుకోవాలి అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే భవిష్యత్తు గుణాలను వర్తమానంలో ఆపాదించకూడదు అనేటువంటిది ఇక్కడ పృథు మహారాజు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే విద్యావంతుడవై ఉన్నచో అంటే ఇంకా అదేం లేదు, తేషా భవిష్యన్నితి అంటూ ఈ శ్లోకంలో చెప్పబడినటువంటిది. భవిష్యత్తులో ఈ గొప్ప కార్యాలు చేయవచ్చు. మనం కూడా ఇప్పటిదాకా పృథు మహారాజు గురించి మాట్లాడుకుంటూ వస్తే గొప్ప ఇచ్చేస్తాడు అది చేస్తాడని చెప్పుకున్నాం. కానీ వాస్తవానికి పృథు మహారాజు ఏమిటి, ఇక్కడ దాన్ని అంగీకరించడం లేదు. భవిష్యత్తులో అతని గుణాలు, ఈ గుణాలన్నీ ఇప్పుడు ఏదైతే ఆయన కీర్తిస్తూ ఉన్నామో, ఇప్పుడు ఆల్రెడీ అనుకున్నామో, అవన్నీ కూడా వస్తూ ఉండొచ్చు. భవిష్యత్తులో ఎప్పుడో వస్తాయి. నువ్వు ఎప్పుడో విద్యావంతుడవై గొప్ప ఉంటే, గొప్ప పండితుడు అయ్యేవాడివి లేదా మహాపురుషుడు అయ్యేవాడవి అని చెప్తే, అంటే భవిష్యత్తు గురించి చిన్నప్పుడే వాళ్ళకి చెప్తూ చేసేటువంటి, సరే ప్రోత్సాహకంగా చిన్నపిల్లలకు చెప్పేటువంటి విషయాలు వేరనుకోండి. సో మరి అయితే భవిష్యత్తులో వచ్చేటువంటి విషయాలను నువ్వు ఇలా చేస్తే ఇలా కావచ్చు అని చెప్పడం వేరు, కానీ ఇవన్నీ నీలో ఉన్నాయి అని ఇప్పుడు స్తుతించడము సరి అయినది కాదు అని చెప్తారు. ఎందుకంటే ఒక విద్యార్థికి మనము భవిష్యత్తులో గొప్ప పండితుడు అవుతాడు అని చెప్పడం ఒక ఆశీర్వాదం అవుతుంది. అంతేకాని నువ్వు గొప్ప పండితుడివి అని అప్పుడే పొగిడావు అనుకోండి, వాడు చదవలేదు ఏం లేదు, అప్పుడే ఎలా పండితుడయ్యాడు, పండితుడు అవుతావు అని చెప్పడం ఆశీర్వాదం అవుతుంది. సో ఇప్పటి వరకు దేవతలు వాళ్ళంతా ఇచ్చినటువంటివి కూడా అదే చెప్పుకోవచ్చు. అంతేగాని నువ్వు ఎట్లాగూ భవిష్యత్తులో చదువుతావు కాబట్టి నువ్వు ఇప్పటికే పండితుడు అని ఎవడిని కూడా ఆ విధంగా చెప్పకూడదు అని చెప్తారు. సో అందుకే వీళ్ళు కీర్తించేటువంటి కీర్తనల గురించి మరి ఆ పృథు మహారాజు సున్నితంగా, ఎందుకంటే ఒక రాజు చుట్టూ ఉండి ఎప్పుడు మీరు గొప్పవారు, మీరు తప్పు చేయరు, మీ నిర్ణయం ఎల్లప్పుడూ సరి అయినది అని ఎవడైనా చెప్పేవారు ఉంటే రాజు తన లోపాలను తెలుసుకోలేడు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి చూస్తూ ఉంటాం, కొంతమంది మేము కూడా అడ్మినిస్ట్రేషన్లో చాలామంది చాలా చూస్తూ ఉంటాం. కొంతమంది ప్రిన్సిపాల్స్ స్వతహాగా కొన్ని ఉన్నా కానీ ఆ భజన గ్యాంగు తయారవుతూ ఉంటుంది చుట్టూ. దానివల్ల వాళ్ళు చేసేటువంటి పనులు కూడా చేయలేనటువంటి పరిస్థితులలో ఉంటూ ఉంటుంది. అవి వాళ్ళని పతనానికి కూడా తీస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అందుకే శ్రీల చైతన్య మహాప్రభువులు వారు చెప్పినట్లుగా గౌరవం కోరుకోకుండా ఇతరులకు గౌరవం ఇస్తూ మనకి ఇక్కడ పృథు మహారాజు దగ్గర మనం చూస్తూ ఉన్నటువంటి అంశాలు. సో అదేవిధంగా ఆయన ఇంకా చెప్తూ ఉన్నారు. ఈ క్రమంలోనే ఆయన చెప్తూ ఇంకా అంటున్నారు, హరే కృష్ణ. ప్రభవో హ్యాత్మన స్తోత్రం జుగుప్సంత్యపి విశ్రుతాః
హ్రీమంత పరమోదారః పురుషం వా విగర్హితం. సో గౌరవనీయుడు పరమోదారుడు అయిన వ్యక్తి తన హేయమగు కార్యములను గూర్చి వినగోరని రీతి సుప్రసిద్ధుడును మరియు పౌరుషవంతుడు అగు వ్యక్తి తన ప్రశంసను వినగోరడు అంటూ మరికొంత వివరణ పృథు మహారాజు ఇక్కడ ఇస్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక ఈ శ్లోకంలో ఆయన చెప్తూ ప్రభవ అతి పరాక్రమవంతుడు ఆత్మన తన యొక్క ఆత్మన స్తోత్రం తన యొక్క ప్రశంసను, అంటే ఇక్కడ పృథు మహారాజు వినయాన్ని మరింత స్పష్టంగా చూపిస్తూ ఉన్నటువంటిది. ఎందుకంటే గత శ్లోకంలో అసత్యమైనటువంటి స్థుతి ప్రజల పరిహాసానికి కారణమవుతుంది అని చెప్పినటువంటి ఆ పృథు మహారాజు ఈ శ్లోకంలో ఇంకా చెప్తూ ఉన్నారు, నిజంగా గొప్పవాడైనటువంటి వారు కూడా తన స్థుతిని ఇష్టపడరు అంటూ చెప్తున్నారు. అందుకే అంటున్నాడు, గౌరవనీయుడు పరమోదారుడు అయిన వ్యక్తి తన హేయమగు కార్యములను గూర్చి వినగోరని రీతి సుప్రసిద్ధుడును మరియు పౌరుషవంతుడు అగు వ్యక్తి తన ప్రశంసను వినగోరడు. ఇక్కడ ప్రభవో అంటే అతి పరాక్రమవంతులు, అంటే గొప్పవారు, శక్తివంతులు, ప్రభువులు అని చెప్తూ ఉంటారు. హి అంటే నిశ్చయంగా, ఆత్మనః తమను గురించి, తమ ప్రశంస, ఆత్మన స్తోత్ర తమ యొక్క ఆ ప్రశంసలను గురించి, స్తుతిని గురించి, ప్రశంసలు అంటే స్తుతిని గురించి అసహించుకుంటారు. అంటే వాళ్ళ గురించి చెప్తూ ఉంటే ఇష్టపడరు అని చెప్తూ ఉంటుంటారు. సో అలాగే సుప్రసిద్ధులైనటువంటి వారు కూడా, సో అంటే ఇక్కడ మనకి చెప్తున్నట్టు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి దాంట్లో శ్లోకంలో ముఖ్యంగా ఈ హ్రీమంత సౌమ్యుడు అని చెప్తుంటారు. హ్రీమంత, సో హ్రీమంత అంటే హీమ్రంత సౌమ్యుడు అనే పదం వస్తుంది. అంటే మనకి భగవద్గీతలో సిగ్గు వినయం అనేటువంటి పదాన్ని కూడా మనకి శ్రీకృష్ణ భగవానుడు వారు భగవద్గీతలో చెప్తారు. దైవీ లక్షణాలు కలిగినటువంటి వారు లోక విరుద్ధమైనటువంటి పనులు చేయడంలో సిగ్గును కలిగి ఉంటారు అని చెప్తారు కదా, భగవద్గీతలో చూస్తాం మనం. సో అంటే ఇక్కడ సౌమ్యుడు అంటే వినయము, సిగ్గు కలవాడు అని అర్థం. సిగ్గు అంటే ఇక్కడ దాని అర్థము చెడు పనులు చేయడం విషయాల్లో మాట్లాడినప్పుడుగా ప్రస్తావన వస్తూ ఉంటుంది మనకి. సో ఇంకా పరమ ఉదారాహ, పరమ ఉదారులైనటువంటి, అత్యంత ఉదారులైనటువంటి వాళ్ళు కూడా పౌరుషం అంటే శక్తివంతులగు కార్యములు, అంటే తమ పరాక్రమం గురించి, విగర్హితం అంటే ఇతరులు నివేదించేటువంటి, తక్కువ చేసేటువంటి విషయాన్ని వారు వినగోరరు అంటూ చెప్తూ ఉన్నటువంటి, అంటే ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటి, గొప్పతనం ఉన్నటువంటి వాడు తన గొప్పతనాన్ని ప్రకటించుకోడు. ఇక్కడ అదే పృథు మహారాజు విషయంలో గొప్ప లక్షణం, అద్భుతమైనటువంటి లక్షణము తెలుస్తూ ఉంది మనకి. సో ఆయన్ని సూతుడు, మాగధుడు, వంది, మరి యాక్చువల్గా వారి యొక్క వృత్తే అది, రాజును స్తుతించడం. అయినా పృథు మహారాజు చెప్తాడు, వాళ్ళు స్తుతించడానికి ఉన్నటువంటి వాళ్ళే, సభలో ఏర్పాటు చేయబడిన రాజ్యసభలో ఆ విధమైనటువంటి వ్యక్తులు ఉంటారు, అక్కడ ఉంటుంది, అది ధర్మం కూడాను. అయినా ఆయన, నేను ఇంకా ఏ గొప్ప కార్యం చేయలేదు కాబట్టి నా గురించి మీరు ఎందుకు అప్పుడే స్తుతిస్తూ ఉన్నారు, ఇది యొక్క మహాత్ముల యొక్క సహజ లక్షణము అని చెప్తూ ఉంటుంటారు. సుప్రసిద్ధులు, మహాత్ములు, గౌరవనీయులైనటువంటి పరమోదారులు. సో మరి అందుకే పృథు మహారాజు వంటి నిజమైనటువంటి ప్రభువు శక్తి ఉన్నా అహంకారం లేకుండా ఉంటారు, జ్ఞానం ఉన్నా గర్వం లేకుండా ఉంటారు.
సంపద ఉన్న దానిని భావంగా వినియోగిస్తారు. కీర్తి వచ్చిన అది తనదిగా భావించకుండా అది భగవంతుని యొక్క అనుగ్రహం ద్వారానే ఉంటారు అని చెప్తారు. సో ఇంకా మనకి ఈ శ్లోకములు ఇక్కడ మనకి విశ్రుతాహ అంటే ఇక్కడ ప్రసిద్ధి అని చెప్పుకున్నట్లుగా విశ్రుతాహ సుప్రసిద్ధుడు కదా. సో ప్రసిద్ధి రావడం అనేటువంటిది తప్పు కాదు అని చెప్తారు. ఆ ప్రసిద్ధిని కోరుకోవడం తప్పు. ప్రసిద్ధి ఆల్రెడీ మనం సేవాభావంలో ఉంటే ఎలాగో ఆటోమేటిక్గా వచ్చేస్తుంది అది. సో ఆ వినయం ఇవన్నీ కూడా ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. సో ఇది కూడా మళ్ళీ మనకి చైతన్య మహాప్రభులు వారు శిక్షాష్టకంలో బోధించినట్లుగా చాలా వినయంగా, సహనంగా, ఇతరులకు నుండి గౌరవం కోరుకోకుండా ఇతరులకు గౌరవం ఇవ్వాలి అనేటువంటి భావనను తెలియచేస్తూ ఉంది ఇది ఇక్కడ కూడా. సో దీనికే మనకి ఆచార్యులు కానీ సాధారణంగా మన విధానాలలో ఒక సామెత ఉంటూ ఉంటుంది. పండ్లతో నిండిన చెట్టు ఎప్పుడూ కూడా కిందికి వంగుతూ ఉంటుంది, అదే పండ్లు లేని చెట్టు నిటారుగా నిలబడుతూ ఉంటుంది అని చెప్తారు. దీన్నే ఇంకా నిండుకుండా పొందుకుగా ఉంటుంది, లేదా హెల్త్గా ఉన్న కుండే తొనుకుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు కదా. సో మనం ఇవన్నీ కూడా అంటే దీని అర్థం ఏంటంటే మనం మన జీవనాలకు అనువర్తింపజేసుకున్నట్లయితే జ్ఞానం పెరిగిన కొద్దీ వినయంగా ఉండాలి, భక్తి పెరిగిన కొద్దీ సేవాభావంలో పెరగాలి మనలో. సో కీర్తి పెరిగినట్టే కృష్ణుడిపై ఆధారపడటం కూడా పెరగాలి. కీర్తి పెరుగుతూ ఉంటే కృష్ణుడిపైన ఆధారపడడమే, ప్రతిదీ కృష్ణ సంబంధంలోనే చూసుకోవడమే మనకి అనేటువంటిది తెలుసుకోవలసినటువంటి అంశంగా మనం చూడాలి. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు, వయం త్వవిదితాలోకే సూతాధ్యాపి వరీమభిః కర్మభి కథమాత్మానం గాపయిష్యామ బాలవత్. సో ఇంకా ఆయన ఇక్కడ ఈ శ్లోకంలో బాలవత్ అంటూ చివరిలో ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి పదం ఇది ఇంకా పృథు మహారాజు యొక్క వినయానికి అద్భుతమైనటువంటి కొనసాగింపుగా చెప్తారు ఆచార్యులు. ఎందుకంటే ఆయన అంటున్నాడు, ఇంకా నా కార్యాలు ఏవి కూడా ప్రపంచానికి తెలియవు, అలాంటప్పుడు చిన్నపిల్లవాడిలా నా గురించి గొప్పలు చెప్పుకోవడం ఎలా? ఎందుకంటే చిన్నపిల్లల్ని మనం కీర్తిస్తుంటే వాళ్ళు ఎంతో తబ్బిబ్బిపోతూ ఉంటూ ఎంతో ఆనందపడుతూ ఉంటుంటారు. మరి అలా చిన్నపిల్లవాడి వలె బాలురు వలె మీచే ఆత్మస్థుతిని నేను ఎట్లు కావించుకొనగలను? ఆయన అంటున్నారు ఇక్కడ, వయం త్వవిదితాలోకే సూతాద్యాపి వరీమభిః కర్మభి కథమాత్మానం గాపయిష్యామ బాలవత్. వయం నేను, తూ అయినచో. సో పృథు మహారాజు అంటూ ఉన్నాడు, ఓ సూతాది భక్తులారా, సూతమాది వందితులను అందరినీ కలిపి అందుకే సూతాది భక్తులారా, ఈ క్షణం నేను ఏమాత్రము సుప్రసిద్ధుడుగాను, ఇప్పుడే కదా నేను పట్టాభిషక్తున్నైంది, ఇప్పుడే కదా రాజ్యభాజ్యాలతో తీసుకుంటున్నటువంటి వాడిని, ఇంకా నేనేం చెయ్యలేదు కదా. మరి సో ప్రసిద్ధుడును గాను ఏలైనా మీరు కలిగిన శ్లాఘనీయమైనటువంటి, ఎందుకంటే మీరు ఏదైతే కీర్తించడానికి సిద్ధంగా ఉన్నారో ఇప్పుడు అలా కీర్తించదగినటువంటి శ్లాఘనీయమైనటువంటి కార్యమును నేను ఇంతవరకు ఏదీనూ చెయ్యలేదు. అయినా కూడా ఒక బాలుడు లాగా మీచే ఆత్మస్థుతిని ఎట్లు కావించుకొనగలను? నేను నన్ను గురించి అంటే నా గురించి ఈ కీర్తించుకోవడం నేను ఎలా ఇష్టపడగలను చిన్నపిల్లాడిలా? సో అంటూ ఆయన చాలా అద్భుతంగా వారి యొక్క దాన్ని తిరస్కరిస్తూ ఉన్నటువంటిది. ఓ సూతాది లారా,
ఇప్పటి వరకు నేను లోకంలో గొప్ప కార్యాల ద్వారా ప్రసిద్ధి చెందలేదు. అలాంటప్పుడు ఒక చిన్న పిల్లాడిలా నా గురించి గొప్పగా స్తుతింపజేసుకోవడం ఎలా సముచితమవుతుంది నాకు? అందుకే అంటున్నారు, ఎలా బాలుర వలె మీచే ఆత్మస్థుతిని ఎట్లు కావించుకొనగలను? ఒక చిన్న పిల్లవాడిలా నా గురించి గొప్పగా స్తుతింప చేసుకోవడం ఎలా సుముచితమవుతుంది అని ఆయన ప్రశ్నార్థకంగా అడుగుతూ ఉన్నటువంటిది. సో అందుకే పృథు మహారాజు ఇక్కడ ఆయనకి రాజ్య పదవి ఉంది. ఇంతకుముందు కంపారిటివ్లీ వేనరాజుతో చూస్తే కదా, మరి ఈయనకి దేవతల ఆశీర్వాదము ఉంది. సో అంతకుముందు కూడా వేణ మహారాజు ఆ పట్టాభిషిక్తుడు కాగానే సర్వైశ్వర్య సంపన్నుడయ్యాడు. ఎందుకంటే ఆ మునులు వాళ్ళందరి యొక్క ఆశీర్వాదాలు ఇవ్వబడ్డాయి. కానీ దాన్ని ఏం చేసుకున్నాడు? అతడు నిర్వినియోగం చేసుకున్నాడు. సో అందుకే ఇక్కడ పృథు మహారాజు విషయానికి వస్తే మరి పట్టాభిషిక్తుడయ్యాడు, దేవతల ఆశీర్వాదము ఉంది, మరి భగవంతుని యొక్క శక్తి ఆవేశ అంశము, ఆయన అపారమైనటువంటి శక్తి ఉన్న ఆయన ఇంకా ఎంతో సౌమ్యంగా నేను ఇంకా ఏ గొప్ప కార్యం చెయ్యలేదు అంటే నేను ఇంకా గొప్పవాడిని కాలేదు, అంతేకాని నేను గొప్పవాడిని కాదు అనట్లేదు, కాలేదు ఇంకా. సో ఎందుకంటే నా యొక్క గొప్ప కార్యాలు కానీ ఏవి ప్రజలకు ఇంకా తెలియదు, ప్రపంచానికి ఇంకా ఏం తెలియదు. సో కాబట్టి ఒక చిన్న పిల్లవాడిలా నేనే గొప్పవాడిని అని చెప్పించుకోవడం అనేటువంటిది సరి అయినది కాదు అంటూ ఆయన చాలా సున్నితంగా తిరస్కరించినటువంటి విషయాన్ని మనము చూస్తూ ఉన్నటువంటిది ఈ శ్లోకంలో. సో ఎందుకంటే అందుకే ఈ విషయాల గురించి మనం మన జీవితాల్లో అనువర్తించుకున్నట్లయితే, ఎందుకంటే మనకి ఎవ్రీడే లైఫ్లో చూసుకుంటే కుటుంబంలోనే ఉన్నాయనుకోండి, భౌతికంగా ఇంకా ఉన్నటువంటి ఎట్లాగో గృహస్థ జీవనంలో ఉన్నాం కాబట్టి ఆ ధర్మాన్ని నిర్వర్తిస్తూ ఉన్నటువంటి సందర్భంలో నేను మీకోసం చాలా చేశాను అని చెప్పుకోవడం కంటే ఇంకా చెయ్యాలి, సేవ చేయాలి అనేటువంటి భావంతో ఉండాలి అని చెప్తారు. అలాగే ఉద్యోగంలోనైనా భక్తిలోనైనా ప్రశంసలు వచ్చినప్పుడు అది గొప్పతనం కాదు, గురువు వైష్ణవుల యొక్క కృపగా భావించాలి అంటూ చెప్తూ చేసేటువంటిది. సో ఫైనల్గా మనకి ఈ శ్లోకాల్లో చూస్తే ఆయన పృథు మహారాజు మాట్లాడుతూ ఉన్నటువంటి ఆ 22వ శ్లోకం నుండి 26వ శ్లోకం వరకు చూసినట్లయితే వీటన్నిటి యొక్క సారాంశంగా మనము అవగాహన చేసుకోవలసినటువంటిది, స్తుతిని వెంబడించకు, సేవను వెంబడించు అనేటువంటిది వస్తుంది. అంటే స్తుతి కోసం వెంపర్లాడకు, సేవ చేయడానికి ప్రయత్నం చెయ్యి. అలాగే ఇంతకుముందే చెప్పుకున్నట్లుగా కీర్తి కోసం వెంపర్లాడకు, కృష్ణ కీర్తిని ప్రపంచానికి తెలియచేయడానికి ప్రయత్నం చెయ్యి, కృష్ణ కీర్తిని పంచు. సో మన పేర్లను మన యొక్క కీర్తిని పెంచుకోవడం కాదు, మనల్ని గొప్పగా చేసుకోవడం కాదు, శ్రీకృష్ణుని యొక్క గొప్పతనాలను వ్యాపింప చేయడానికి మనం సిద్ధంగా ఉండాలి అనేటువంటిది ఇక్కడ తెలుసుకోవలసినటువంటి విషయం. సో కనుకనే మనకి ఇక్కడ పృథు మహారాజు ద్వారా మనం ఇక్కడ తెలుసుకోవలసినటువంటి అంశాలన్నీ కూడా చాలా మన జీవితాల్లో చాలా చాలా, ఎందుకంటే శ్రీమద్ భాగవతమే అతి ప్రతి పదము ప్రతి విషయం కూడా ఎంతో అద్భుతమైనటువంటిది. సో కనుకనే మరి ఇక్కడ మనము పృథు మహారాజు యొక్క వినయము, ఆత్మస్థుతి పట్ల విముఖత, కార్యం ద్వారా గుణ ప్రదర్శన, కృష్ణకీర్తి అనేటువంటి అంశాలను దీని ద్వారా మనము నేర్చుకుంటూ ఉన్నటువంటిది. సో కాబట్టి మరి
ఆ పృథు మహారాజు యొక్క వినయ మహిమ ఏదైతే ఉందో అది నిజమైన వైష్ణవ నాయకత్వంగా చెప్తూ ఉంటుంటారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. ఎవరైనా ఏవైనా యాడ్ చేయదలుచుకున్నా హరే కృష్ణ. ఈ విధంగా శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయంకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భక్తి వేదాంత భాష్యంతో ఈ అధ్యాయాన్ని మనము పూర్తి చేసుకున్నటువంటిది. రేపు మరొక అధ్యాయంతో కలుద్దాము. హరే కృష్ణ.